출입문이 닫힙니다. 진짜 앞으로 뻔뻔치 이거 이거 봐라 소리 시 꾸박꾸박 나오는 게 고객 여러분, 도시철도교통 진입을 말씀하실 때 손잡이가 상당히 고정된 문제를 넣어주십시오. 열차가 멈추면 안전법상과 지원의 안을 따라 신속하게 행동하시기 바랍니다. 이번 역은 고촌역입니다. 내리실 문 왼쪽입니다. 고촌 주택단지나 고촌마을에 가실 분은 다음은 안평역에서 내리시기 바랍니다. This stop is 고촌. The doors are on your left. 내리고 그지 딱 내려가지고 건너면 건너가든가 그래서 출입문이 닫힙니다. 이제 저녁 때 되니까